오늘 팬티 무슨 색이냐고요? 오늘도 검정색입니다. 실제로 검정색입니다. 왜냐면 이 한복이 검정색이기 때문입니다. 진짜 검정색입니다. 아우 시원하다. 색 말고 어떤 팬티인가요? 만져보겠습니다. 잠깐만. 만져볼게요. 로우라이즈 티는 아닙니다. 티는 아니고 만져보겠습니다. 아까는 하했는데 아까는 하했다고 안 하했어. 무슨 소리야. 거기까지는 유료를 안 해요. 감사합니다. 그 옆에 골반 쪽에 요렇게 옆에 요렇게 구멍이 뚫려 있어. 구멍이 요렇게 끈에 구멍이 뚫려 있어. 거기까지. 오케이. 거기 요렇게. 오케이? 그렇게 생겼어요. 그렇게 생겼습니다. 디자인은 색깔은 검정색이고요. 디자인은 좀 달라요. 거기까지입니다. 어허. 이제 반을 마셨고요. 반을 마셨는데 벌써 알딸딸한 거 보니까 어허.